안녕하세요. 오늘 5평 이동식 왕토방 한번 촬영해 볼까 합니다. 이번 연도 12월에 완공된 모델이고요. 또 벽돌로 지어진 이동식 왕토방입니다. 보일러실하고 골뚝이 달려있는 거 봐서 이제 안에 문도 들어갔습니다. 다섯 평 정도 됩니다. 입구의 모습이고요. 왼쪽에 가마솥도 달려있어요. 불 지피는 곳이고요. 실내 한번 들어가 보겠습니다. 외등도 이렇게 있고. 다섯 평 정도 되는 이동식 찜질방이기 때문에 싱크대랑 화장실까지 다 들어가 있습니다. 이런 식으로. 출입구 옆에 니은자 모양으로 선반이 제작되어 있어서 물건을 수납하게 됐습니다. 세광도 벽체에 초배지를 붙였고요. 밑에 판단나무 이렇게 나갑니다. 이중창으로 되어 있고, 이런 식으로 되어 있습니다. 싱크 내공간이고, 좁은 공간이기 때문에 이렇게 좀 사이즈가 작은 미니 싱크대가 들어가 있습니다. 방바닥에는 구들이 들어가고, 뭐 기본적으로 장작으로 난방을 지피는 구들 방식이고요, 바닥에. 그리고 보일러도 겸용으로 가능하기 때문에 불을 때우지 않으실 때는 보일러 틀어놓으시면 안에가 후끈후끈하게 난방이 됩니다. 그리고 5평형 장작구들 이동식 왕토방 간략하게 찍어보았고요. 궁금하신 사항은 사장님 연락처로 연락 주시면은 친절하게 상담해 주십니다. 그럼 오늘 영상도 시청해주셔서 감사합니다.